話你你講啊，無原因結果講袂出，你講啥物事？逐逐人來這 first time，first time，我若是講原因結果，逐逐人去睏。阿毗達摩真正重，真深的啊，袂做教。咱你看，一直直坐，直直坐，咱一看著啥物啊？一个發生，一個發生，一個發生，萬一閣聽著會精神，萬一閣跤悲，萬一閣 rising，萬一閣 falling，伊看著 rising 是一個精神，falling 是一個精神，亞帶一個精神，咱你看，未來你看，伊看咩？這個像 rising 了了，falling 了了，聽著了了，他等悲，伊看悲。有時伊看著悲，哦，了悲悲悲啊，較無了了了，他等過來，伊無講，彼个物件過來，過一道悲無了，伊看一個發生，一個發生，一個發生，happening one event after another，and 伊看著無常了，伊是三摩 jhana，伊趁著三個三三第三個 jhana 了，and then 到按呢坎站啊，你看，伊 breathing 愛直直深，直直深，直直深了一頓站，會記我出站的我望站，一起的時，落來，一看，一個發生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 ，一看就無常。早知講落是一個發生，他來看著落原來是四五六七個發生，若是愈濟發生，你 samadhi 愈懸愈深，samadhi 入中愈重，所以看著，啊了是發生發生，and then 正是講這個啊，是正正是，毋是講一個發生，是濟濟發生。閣較起碼有當時一看起了落的是。我講啊，有當時上甲你佇落的時啊，上甲你手佇跪咧夾沙洗啊，沙洗頭毛啊，生，你是看著升華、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 升華。特別有的人無趁按呢，有的人趁按呢九日了，你是第四個人啊，一看 arising disappearing arising disappearing arising disappearing，到甲第五一看著。空空，他頂看著我跤伸去，欸無跤，他講我坐禪，欸腹肚無，欸身軀無，一陣一陣來，伊看著 dissolution，升華升華咱的身軀，他來坐禪，你看著，哎呀身軀無去，無身軀無跤，了有當時調上久，欸身軀無跤手當作當作反本無。咱攏問講，若是按呢無你按怎管啊？管 sitting touching，sitting touching，毋知按怎 sitting 啊？跤手都無啦，按怎 sitting？無跤手倒會坐落去。啊！伊看 reality 了，去知這個身軀是空，伊看著明明，特別這個人過了無了，過幾啊幾道了，moment moment 伊看攏無。所以伊就是看著 reality，彼个是叫做 bhanga 第五個人啊，伊看著空空空。and 佛教的點聲啊，真正濟人啊來 complain。問題，舊時我坐禪看著明明起甲落，窗啊，我漸漸看空空無半項無半項，揣無啊！伊就是蝦米啦？伊的精神啊，有 touch 著 here and now，現時佇這邊，你知無起佮落，去在一起的時啊，你看明，你就無趁著 present 的。落你看明明，現時佇這邊你看無著。他那我予你人一個一個心理，予你人批評。你人捌坐火車，這邊的人，當你舉手去，毋捌坐著火車，舉手予我知。毋捌，敢若有捌坐火車好。計計火車行佇按呢咯，了你坐這邊啊，是講按呢到伊按呢，一這邊話蟲仔咯，對無？你人舉蟲仔，吐咧頭出去，了你看後尾，你看著你電話橋一支一支明無？看著明無？哇！一支一支規粒真正明，了你看，切，你火車直直行，唰，一支沉落去，閣一支唰，我有按呢無？哇！真正明，看著真正明，so 過了的事你看真正明。將來猶未到的，你看，哇！規粒的電火燒，and 你看一支走去，閣一支走去，閣一支走去，tapi 規粒你看真正明。so 過了的你看真正明，將來猶未到的你看真正明。現當今窗仔佇這邊，你蹛這窗仔會會，你看咧跳，唰唰看會著未？袂著，唰唰唰唰袂著。就是你 mind 你 consciousness 你正念真正明了，你看著是 present present，漸漸看無看無看無，所以袂使講我坐禪煞退步啊，無進步，實在是進步。所以這个就是講，你看著放假，按呢你直直看，你莫拍插，等你過了。坎站，伊閣予你看明就對啦。伊共你做戲，伊換出頭換出頭一項一項，你人直直看。Then after that，你直直坐，直直坐，慢仔久伊變這个身軀無，慢仔變頭殼無，慢仔變手無，等等。有時你行路跤無，啥物無，你莫拍雜，你做你直直看，直直看。And then 你看有當時你心噗噗跳，噗噗跳。哦，有當時無噗噗跳，無無代表我人老人較噗噗跳，你人少年人較勇較無無噗噗跳。你做像啊流清汗，垃圾魚按呢樣，伊是 actually 到甲一个坎站驚，tapi 驚無像甲你驚鬼的啦，伊毋是驚鬼，無看著半項，tapi 去驚，因為啥物事啊？你整一次的 mind，subconscious mind 吼，毋是整一啥物啊？subconscious mind，我逐个哈，前一次的 mind 啊，伊明白。攏總一个我佮你是一个物件，生活生活生活是無影無跡，and 伊驚，伊驚這个咩？目睭的目標，耳仔的目標，鼻孔的目標，伊驚，無無永遠的，啊，無永遠的物件，所以伊驚，驚了伊伊浮起來予你看，所以你這个物件。and 有的人這个真正明，有的人無明。所以到甲這个坎站，你人毋使拍插。我呢故事到這坎站，我漸漸走去老君厝，doctor，我毋知是心臟病是無？咱 doctor 看 ECG 攏總，because 我人毋使類的，我做老君厝的人，逐逐日要叫 doctor 再個無半項，blood pressure normal，everything normal，tapi 我的脈真正慢。哎，佛教啥物說？你 mind 真正恬了，你脈真正慢，pulse very slow。所以這个到甲這个叫做 bhaya，第六个 yana 了。第七个 yana，你愛細緻，佛教的點聲，一提禪，忘記了啦，毋是講叫爽坐。Actually 毋是笨蛋筋，垃圾無興趣。畏啊，厭，畏佮厭，no interest，disgusted。and 這个是正正是好的物件。到甲呢點聲，你看伊个人啊，你叫伊講行來去看戲，對啦，行來去食，免啦，我食飽了。六根的享受，伊無啥物興趣。人落來，伊緊張愛坐禪，會影伊欲坐禪。坐恬恬，伊本欲坐禪，有時共你講話，你若是無講話，伊大恬，伊一個會 mindfulness。And 佛教的是伊骨力心直直浮起來了。And then 落來，伊伊寫就講啊，replay，replay，同人話咗講，伊過啊，毋是叫來想啊，伊想啊，伊得甲了物件，伊予你看過一下啊，伊講鐵鐵佗來聽看，像佛教的點聲，你看，你會mind予你看，坐落去啊，你可以看，rising falling rising falling，蠻了久呢，他能看，哎喲，蠻了久呢。有時我坐這一點鐘，無你才會聽，他讓我坐3日啊都聽，and 伊聽是真正緊張的聽，and 有時會聽像甲人舉鼓啊佇鼓咧跤呢，and 你佛教的點聲，actually 毋通講退步，你去知你 mind 真正清氣了。小小的疼，你看做大疼，你用放鏡看著了；大疼，你看做袂當漢的疼。And 這個就是講啊，伊 reflection 了，予你知個了，是苦啊，苦啊，苦啊！來出世做人是苦，來出世做人是苦。And 有的人按呢佇大疼的時啊，伊家己思想浮起來，毋是你去叫來想，伊家己浮起來，就款的苦，閣是你蹛佇做人的點聲，你有按呢苦，你若是蹛佇地獄，你的苦，毋是按呢款的苦，伊家己浮起來，and then 伊予你知啊，and 佛教的是，你真正穩骨力了，愛拼了，跳出苦海啊，莫啊來苦，and 佛教的是，你若是拍倒這個苦啊，你到甲一個坎站叫做 saṅkhāra upekkhā。清恬，你坐到塗跤，你煞毋知講你坐到塗跤，像啊坐到咧紅地墊啊了，肉甲按呢搞，恬，and 佛教會點聲？人罵你，人講你，啊，你知 mindful，人生無蝦米無感覺無，伊感覺真正平。伊本若是你行佇街路，日頭真正熱，像講無通血喘的真正熱，你知熱熱熱，你無熱無胃無熱無蝦米，and 你知是一個發生，一個發生，真正平，伊的感覺是平，毋捌咧。叫你食，你看你家己伸手食，你看。你看著 mindfulness 逐項，你毋使用 effort 啊，毋使來力骨力來看咧 mindfulness，伊家己有主動來。你看目睭呢？嗯嗯嗯，好，你開目睭呢？你看著看著看著，聽著聽著，味著淡著動著，伊家己來。彼個是 saṅkhāra upekkhā。我莫講傷濟，到甲這邊我予你人知了。到甲這個點聲，有的人伊若是兩條筋，伊袂去較深，伊 gotthambhari，gotthambhari 是啥物啊？伊袂進步，袂進步了。了伊倒轉來，and 你人本毋通放彼角，你人 keep on practice，了若是死了，較懸的天頂了。and 彼邊懸的天頂，翁講去 practice 坐禪，你愛去參加彼邊，and then 彼邊若你去坐禪，噗一下你彈，and 你啥物事？蹛佇天頂伊的 environment 環境是真正好。咱這邊啊，蹛佇世間袂坐久，按怎袂坐久？咱坐上久，blood circulation 無無，腹肚枵。伊人翁講啊，伊若坐半日，伊人半日是坐啥物啊？半日物啥？若是蹛佇地自然的天頂，半日就是50年無叮當，噗一下彈了咯，一個二個彈了，and once 彈了穩了，啥物事會坐啥物久？彼邊啊，像個 aircon 的呢，較好嘅會講恬。這邊啊，有時熱呢傷熱，有時冷呢傷冷，有時風扇風扇傷傷傷猛，較陣壓天，較傷慢熱，真正艱苦，趁著正正的的情形啊，condition 啊，情形，but 天頂敢了是按呢，無講日頭曝落傷熱，無講張吉利做亂，無講別人做亂，無講睇咩壓飯，篤篤滴滴篤篤篤滴篤，無，啊是噗噗噗噗噗無，攏總恬敢了，真正正，恬，and 兩條件的人是天頂成功，來三條件的人一談到 saṅkhāra upekkha，伊欲 go forward 了。若是你有影敢拚，若臨幾日啊，你會趁。特別趁我莫講按怎樣，你人家己知。到你知的時，會記我逐個講這句話。趁的時你毋知，趁過了你知。啊，未來的時你知欲來，來的時你毋知，過了你知，哈，趁了，and then 啊，伊會樂啊，我講予聽，袂睏啊，人是煩惱袂睏啊，這個爽甲袂睏啊，脫離了，脫離了，離開這個死的苦了，按怎樣本袂去出世陷邊了，你明白？所以我到這邊，我今日講是這個頭一個目標。第二題目是啊，彼個是直直問我的，毋知哈？直直問我的啊。這個本是 progression 的 path，本是長輩人，伊人點出頭叫我講做戲，像我上較講故事的人，了伊人點出頭予我，了叫我講按呢，所以我講按呢。所以第二點，伊人點出頭，伊人叫我做兩齣啦，了這齣就是講拜祖公，拜祖公，真正濟人無明白，直直問我就是拜祖公的，啊是這點物件哈？啊，你問我，他那你問過問過，啥物按怎？啊？啊好，伊問講啊，咱大塗跤人逐個年尾尾愛拜後尾公啊，誠實誠實後尾公是有影，特別毋是後尾公啊，八打餓鬼，餓鬼來，啥物事餓人？這個發明起來，聽著是有人捌看著，但誠實餓鬼啊，無啥物敢來大門口討食，伊特別來蹛後尾。啥物事後頭前門口伊莫來，頭前人拜尪公，按呢為尪公關公看了舉一個刀，伊看了會驚。了有時大伯公伊看了大伯公，就哦，伊嘛毋敢入來。按你會記無？有的餓鬼欲入來。尪公蹛佇厝，你袂使入。會記無？Sariputta 的，Sariputta 的，的的，佇坐禪的時，伊會罵五死前做做餓鬼餓死了500年了，去做餓鬼，咱伊入去了暗，欲去共伊囝討功德。了你厝神莫予伊入，厝神是尪公來，伊講你是啥物，你袂使入，袂使入來。伊講啥物？五死前彼個和尚是我的囝來，我是伊媽啊，囝共媽好好會使入。了，這個拜後尾講我講聽正正一個故事，這個 Buddha 講的就係這條故事。一個人有一個伊伊娶伊有一個某，了伊的某就是啥講啊？無相信佛，無相信佛了無要緊啊！我想伊無生，無生了尾來伊人嫁啊，若是講無生，伊想講伊生，想講生區的生，搞到你個無了，伊罵，所以叫娶。若是某無生，伊有權通閣加娶加一個某，所以娶加一個某。那這第二個某娶了閣袂要緊，伊閣相信佛的，了佛教佛的點聲，逐逐日這個二某大看和尚過，就布施布施，伊個大某呢，把死咯，漸漸布施布物施啊。了這個人到娶兩个某，伊差不多有鐳，and 伊逐逐過若是欲買物件吼，若是欲買一個金的鞭，伊就欲買兩支，伊真正公道，大某一支，二某一支。若是欲買啥物金環啊、鼻空的啊，是魚仔的啊，叫人鴨一樣按呢，伊買兩副，逐過大某二某。了你知無啊？有的查某人啊，真正來路啦，伊有金器啊，伊無穿本好，逐逐日咧看金器，看了啊，可是看。古時欲食豆圓啊，人去借借啦，你知無人？古早人你人毋捌聽，你人少年人毋捌聽，古早人啊，若是食欲食豆圓啊，去共親戚借金器啊，我兩日欲去食請，你食馬，未來你食馬借我好無？啊，伊伊只講好啦，叫伊用，特別用本用本用對來啊，也好做看，有筆無啊，有歹無啊，有傷無啊，真正好。咧有的查某，我知我大啲舊時我食頭啊，我去做在家人的時，我本有一個大啲 bank safety box 啊，safety box 啊，保險箱啊，了我是其實我是係我的股票，我買股票了，我下我下，有一幾個查某恬恬去啥物啊？去看金器啊，開來看啊，有啊，就隨看，食馬七支啊，這個歌羅山幾副啊，咪，甲了看了甘願，按呢爽。所以這個大某恬恬按呢款的人，這個二某你看了講，哎呀，執着，這是執着 attachment，所以講伊阿姊阿姊，這個物件不應該逐逐日恬恬開來看。實在這個世間的金錢啊，上較足用的呢。因為你咱有做好，今日咱有這個物件通用。咱若是無做好，無用。像啊蹛客棧的呢，咱蹛客棧咧，客棧的人閣予咱用這個物件。到咱點聲到了，咱欲離開這個客棧啊，攏總就歡喜倒轉。了，伊大某把死哦，蝦米通講？顯然是我的，你閣講毋是我的，借用蝦米借用？伊無明白，無明白，咧過無偌久大某死。and 伊毋捌布施，and 伊真正執著伊金器，出世做餓鬼，and 咱做餓鬼啊，伊會在苦了，and 佛教佛有知，伊來佇後尾暝，後尾暝出現予伊二某看，and 伊二某看著，哎呀，按呢刺激的物件，這個喙皮啊有蟲佇行，按呢伊食咩啊？屎血痰片肉，無功德。伊看著伊驚，這二某問：哎呀，蝦米物件？我看著，了伊這個大某講：小妹，小妹，我的名是名瑪達，你是名比薩，我是你阿姊。因為我無做好，今日我來出世做餓鬼，鬥跤手我來跳出啦，毋使按呢苦。第二項伊講，小妹，前過你講金器，你我恬恬看你講，毋是你的金器，借用啊。佛教的時我笑你，我袂曉聽，今日我知了。通啊！我放下我的物件，我做餓鬼又袂使去，講去提我的金器來，毋是我的啦，借用啦。今日我做餓鬼，我袂使去提。然後伊才討共二某布施予我，所以二某布施。伊二某講：欸，毋通走，毋通走。伊阿爸去買菜，聽講阿爸轉來的時，伊阿爸頭才來，你來見你查埔人者。伊講我莫見伊，按照餓鬼真正怯死，無穿衫褲，喙皮本有蟲，皮包骨。咱閣無要緊啊，這道經 actually 真正長啊。伊講好啦，你愛啥物我做，你 tapi 你問，你答應我幾若項，頭一項我欲知，啥物事你恬恬講話共我，我看你頭殼規，啊了垃圾甲袂講，了我看你恬恬病無嚇。你看到出世做餓鬼，伊會知講伊做啥物惡。小妹，這個頭殼垃圾是我做來，前下久月佇咱的查埔人破病，了咱兩人就去拔去抾這個藥，揣這青草的藥。你呢真正好，你去揣正正的青草，我呢去揣芽呆磨。了，這個芽呆磨我下佇咧咧門床，有一個你會記，規身軀發芽呆，是我下芽呆芽呆磨予你。大某食醋，你知查埔人啊，新的某較俗淡薄，大某大大食醋，所以下芽呆磨予伊是無按呢。第二問題你問我，啊好，按呢我明白啊。有，原來舊時我佇芽呆是你下這個啊，講是。我伊出世做餓鬼，伊無食真，伊慘伊，伊閣騙，伊閣較苦。第二項我欲問你，啥物事你臭尿破？小妹，有一日，到了位做老熱，了查埔人欲請你，欲啊查埔人請人請去，了伊欲帶你去，伊莫帶我去。了我就佇摕你香水點落300一身就染滿。今日因為人你我今日甲你香水佇洗桶，我今日臭臭臭尿破。五項，剛剛我講傷長嘛，所以這个物件，啥物事啊，養餓鬼愛蹛佇後尾，所以這个物件，咱唐人啊有看著這個餓鬼的物件，有影有影真正濟。所以閣欲問啥物，咱來聽啦，來問幾隻幾个字來問。無好啥物，你聽我擔心啊！你看我這擺的經無啥物上較曉拜，我這擺是叫做南傳，了我拜是拜薩迦牟尼佛一界，我無拜別界別界，像講佛祖啦、阿彌陀佛啦、啊地藏王佛啦，物個佛三媽婆，我佮搭拜這個先生，我破病人。我揣一個專科老公，我買五六屆老公來醫我，五六屆老公醫了，把這我病本亂七差。所以，阮這擺是叫做南傳，所以這個金剛經無啊啊，了咱啊，我無擔當，我無相信，如果毋這個話我無擔，我當我是拜釋迦牟尼佛。了我是破病人，我愛這個專科老公醫我就好了，我莫死五屆老公。啊啊！你早你問過，講咩解？啊啊，受戒啊！去知你人若是受戒啊，是真正會曉受戒啊，是真正才智的物件。你看佛經的在內啊，真正濟人受半日的八戒爾，就是做地地神尪公，蹛佇地，伊無蹛佇天頂，但是出受到規日，伊的功德色是天頂。tapi 受八戒是做啥物？正正修行。像講我是修行的人，tapi 我穿袈裟，咱若受八戒。攏是寫修行，tapi 無穿袈裟是在家人。佇倒落清查，倒落好頭先咱來講，受八戒啊，攏做查某袂使動著查埔，阮查埔袂使動著查某。受五戒，某閣會使動，查某人閣會使動的查埔人，佢個無破戒，tapi 受八戒。你查埔人講袂使驚著伊，了，伊個伊個厲害是做咩啊？好一日啊，啊，好呀好呀，哦，我轉去這阿心是道場人咧，伊 automatic 家己去道場話去咗啊！按呢樣啦，我就是蹛到天頂啊，未受八戒，真嘅未受八戒，我講你聽，假假你出世做尪公，幾个仙女？500個仙女。你莫動伊人動你啦，大玲的來啦，行啦，亂咗咁認真啊，行啦來去遐邊去討，伊若動你，你就破戒了。了，上甲你去 night club，你會坐仙到佇 night club 的，你再看，動唱動唱動唱，你新聞動唱動唱動唱，你睇見彼個查某抹香水啦，哈咩過來坐甲你來啉。啉啦，該啉啦，開兩罐啤啦，來你啉一杯，我啉一杯，你啉一杯，我斟一杯，伊人是賣你鐳爾，啊，伊有啉無啉，伊見欲到，你本就出鐳，你頭家共你講大耍啊，你耍啊，所以你看天頂通過受八戒，所以你人來受八戒啊，你是訓練較懸過尪公的訓練，特別毋通受八戒了來就足歹。欸，咱們彼個，你知無？死頂上，死人規个拍了，搞咩？講彼個故事啊，抑是老貓換太子的，你看無？就就是做好聽的咩？按呢樣，彼个袂使。了有當時，欸，彼个人的囝教𪜶啊，教𪜶就一張，教𪜶就一一個查某囝。哎呀，上後勁勁就臭勁勁咧，走出名。講人臭，講人毋好，袂使。所以你看有的所在啊，受戒受戒，特別拍哭，袂使拍哭，坐愛坐禪，愛莫講話，行愛有 mindful，按呢樣 really 你是真正關鍵的禪。啊？來坐，伊人別日若是講予你知，講這邊有受戒，你來坐，來坐好。你若是受八戒了，你閣去問咧，大部人慘了，袂使哦，戒破了咯，莫。你係咪頭失戒死過啊？頭咩？頭失戒啊！頭失戒啊！哦，頭失戒嘛。正式啊，福有大。正式福大，在家人五戒佮八戒，了阮出家人227戒，做沙彌是十戒，特別你莫當沙彌十戒呢，小戒七十外條，所以毋是當穿袈裟愛無愛哦。了菩薩戒啥物是白裝的啊。啊，無要緊，你做你問，啊，你答案 yes no？欸，啊，你看，若是這白裝的，伊就當無和尚來予你戒，你嘛那會嚴戒？佛的正點無人予戒，家己蹛到厝內念，念到頭一戒我無殺生，二戒我無啥物，一戒一戒念，按呢就是有戒了。了尾來，人白裝當師父無予你戒，你袂使。了，我知當有的師父來伊予戒紅包來，我來予你戒，你無紅包袂使。我莫擔較濟啊，所以有的伊人係按呢 rule 啊，是愛生活。我袂使。你睇下阿木木經人木人尊者，你知無？木人尊者伊神通力入佛的點聲，伊是第二大的欸，這個佛的徒弟。幾若斗，伊鬥法佮這個海陵王，抑是惡密。了惡密拍輸了，伊講我欲跪你，啥講我欲跪你，啥啥咱跪伊按呢？嗯，木蘭尊者，你袂使跪我，我帶你來跪佛。所以我人啊，真正一個人講欲跪共皈依共我，袂使，袂使。無，你若是念這句 Buddham saranam gacchami，你是拜佛的人了。袂曉念，我歸佛，我歸法，我歸僧，是佛教徒了。了你若當 Suvanno gacchami，袂使啊！我走，我走，我毋敢。袂使啊！我破我戒啊！我走。我天公照當我毋敢。我打啦，我打歸佛歸僧歸佛啦。對。特別你歸佛是啥物啊？我愛接受佛的教示，了歸法，佛的教示我愛對。歸僧，我佇閣無明白，我愛聽佛經單佛理聽予我聽。啥到當我今日都聽，今日我大概較深，你無聽做聽了無咪清楚。早寒暝較清楚，早寒暝較愛。過一放我來，我當啊無因果原因結果，或者真正流熱，佛做乜啊？真正做這故事咧聽，你聽你明白啊？逐逐這逐逐條經，我大概是佛本心大的經。啊，是袂要緊，別日如果來，今日是今暝袂暝了，再來這擺打四暝佛理了了。了馬去伊人啥，予我食布施，布施了過了我就轉，轉了我毋是無，毋是當我愛後日拜禮拜，早起倒到早上的暗，我當佛禮了日頭時我拄佛教會，遐擺 Anson Road 當佛禮，遐擺逐時三四百人，當中啊，閣聽。你問啥物無？過三個字啊！大陸無明白，Mr. Sweet anything ask 無啊？喂。啊。四個經啊？啊，無相，無相。無經是掛掛八掛八項啊！假如若是請我去，你當我今日愛做記我阿嬤，了我知影你今日是拜拜親像個月無了的阿嬤阿公阿嬤，了我念的經無相啊！了你來當我入新新厝，了我念的經無相，了你來當我阿我的我的人破病，我的親戚破病，你就當來念淡薄經，了我知影伊破病猶未死，我念別个經無相，無相，相一條一條，無。你免學上濟，你學 Buddham saranam gacchami，南無達薩頭先。哦啦，到當你跳這錄音機，南無達薩巴嘎瓦多阿拉哈多，了你大到來點點，開了閣聽，開了閣聽，2日了你都強了咯，畢業出了咯。喂，無艱苦，我食香老啊，閣閣會學，你看你，喂。會啦，你足擺會教，後生囝教。有，伊人拜二佮拜四，佮拜六拜六。這個經啊，阮逐時念的啊，是真正複雜的。你看啊，逐時就是阮念啊，真正最條的經啊，聽起來是複雜個，佮紅光生免大。像啊，有當時阮愛平安經。阮逐去念，エヴァメスタンエカンサマヤンバガワサワティアンวิハラティジェタワネアナタピンディカサラメ了打。這个經，這條詩，這條經，佛帶到ジェタワナ庵，講予尪公神明。真正濟啊！慈悲的經本是伊講予尪公神明，和尚有500個去坐禪坐佇巴了。小擺的尪公無歡喜，因為蝦米事較早的時，這个叫人阿教伊人去坐禪遐邊，坐了啊，伊人有行動力，伊人創佇尪公，有的提尪公來𨑨迌，按怎樣？我毋愛你徛恬恬，你袂使走，伊人用啥催眠術？所以尪公袂真當時就掠就縛。所以這尪公無歡喜，了這幾五這幾百个來坐禪，伊猶未坐禪，猶未成功，伊人作亂，有的出現予看，有的講，有的就佇啥講海味做屎啦、鼻啦、死人啦、死豬啦，伊做按呢吼，伊趕和尚走，了和尚袂大，袂大了去講予佛聽，佛講哦，這是這八个尪公。伊莫予汝人坐禪，因為舊時的人去創治伊人，了他那佛才教這慈悲的經，慈悲的經了啊，念了這尪公這無作亂，閣鬥跤手才和尚坐禪，攏總成四果羅漢。啊，彼个カラニヤマタクサレナ，ヤンタンサンタンパダンアビサメチャサコウジュチャスジュチャスワチョチャサムドアナテマ尼。伊是講這个經對這尪公啊，講咱欲做人做蝦米蝦米蝦米眾生，咱愛發慈悲，愛慈悲，慈悲共人佮眾生。咱呢是有的人講啊，今日我欲做做七予我的爸母，了我念的經無，阿達西梅阿卡西梅亞蒂梅達薩卡恰梅，別達囊達吉囊達加無相。好，閣愛問你解無？啊，別人，別人，啊哈，啊，啊，啊。啊，這个好，這个 very good question。實在啊，這个拜時啊，拜後尾講啊，誠實伊人無貪食，因為你知無？到出世做餓鬼啊，伊人的喙細細的。特別你看，若是禪地，佮啊禪地，伊人逐個有拜這个祖公。伊人最要緊一項，一項是啥物啊？雞角來，雞角來，我袂曉講啊，我知番仔名是雞角來，伊是麵線做的，油油散散，了伊煎甲酥酥，餓鬼提這个油油的，煎佇喙慢慢一條一條在食，油油，所以伊人拜，了你看有的唐人伊欲拜餓鬼啊，伊一碗的糊。因為伊人會數數數數，特別佛教的路是按呢，你拜蝦米物件，伊人無貪；特別你做蝦米好布施，抑是有時你看著一个乞食仔，抑是看著一个貓狗無通食，你缀淡薄飯，按呢本是布施，特別好布施較低。若是你布施出家人、得道人，你功德較懸，你回向，按伊隨隨趁。伊若是正正餓鬼蹛佇後尾，這邊你布施，這邊你回向，隨隨伊趁。所以咱拜佛的人啊，你看逐個做蝦米物件本來對眾愛回向。你看逐逐人無轉，猶未轉的時。伊人メญาตินังโหตุ，他頂你看愛轉的時，到了本就念這个，愛予這个功德予伊人，因為伊人真正艱苦，所以誠實拜伊人無貪。特別有的餓鬼按呢，有的餓鬼伊無趁無趁，伊看著你擺物件按呢食，哇，擺按呢食，哇，流熱流熱，tapi 袂趁食。咱餓鬼食啥物？有的餓鬼因為伊人的功德惡毒，所以人食死人食，是啦，伊人的舌油油按呢，得得得，所有咧食來食。死人食，有時人死豬死狗死貓伊食，閣一號餓鬼全每佇食人垃圾查某人落來，按你看，舊時我親身做工1939年，我入工佇舊林老君厝，伊人講啊，生羹房有鬼，生羹房有鬼，了幾若個人捌看著，按這个啊，我舊時無明白，按怎逐逐個生羹房愛有鬼，按呢有影伊人去揣這个物件食，伊人食垃圾。了有的餓鬼所食啥物啊？痰血、鼻尿屎，個了。啥物事伊人食這个物件？因為伊人會功德無。有的人啊，你共伊討食，伊莫予你食，伊甘願沉彼工。了，彼個人啊是枵甲死啊！了，伊莫予，伊甘願沉彼工。按呢款的人愛出世做餓鬼，因為伊無一點的去善心。會食的物件，伊去丟掉，了人佇無通食，佇討伊莫予，按怎伊莫予？伊心肝定，按怎伊心肝定？伊有分大金，按怎分大金？你予伊，你予伊直直逐逐日日來，伊來啦，臭味甲欲講啊！有的人啊，箍骨啊，去食來啊，咩？坐佇伊門跤口，徛佇門跤口，較頂舉水洗。若是伊門跤口有狗椅啦，有時去食行上穿了，坐落去，伊人舉沙文洗，啥物事伊洗呢？看衰人，這个個了是無慈悲。你捌看有的人講，毋通予伊啊！你予伊，一日予伊，逐逐日伊來啊，無影去食啊，無逐逐日來的。我小大山開去食啊，食著是一禮拜一日，有的是禮拜日才來討。伊無逐逐日去食啊，無逐逐日。我入老人間，伊莫收啊。有影有影的，做你啊！老人間起菜是真爽啊，免擔福利啊，做食了谷谷了食。哦，閣有咩？因為啥物會使問？啊啊！啊，這个本好，到欲成功啊，就欲有福氣，福氣就是啥物啊？有貴人。你愛坐禪，tapi 你無貴人，你欲坐禪，你去撞來撞去撞毋著先生。真正濟人啊，欲去撞揣先生，揣先生，所去揣攏總是毋著先生。這个毋著先生對佇倒落來，對伊功德無。所以你看，閣是布施厲害。假如有布施，了你有下願講，逐個予我快快跳出苦海去布施，你逐逐時拄著愛拄著著著的人，伊教你著著的咯。做布施有空著，了戒，你若是無戒，你坐禪，你心就定了，你整一次的 mind 浮起來亂七八，假如有戒，伊整一次的 mind 較無滾，噗噗噗噗較無，伊較定。所以布施閣是愛的，因為布施揣著著的先生來揣你，了戒，伊予你的這整一次的 mind 毋通想，青滾白滾滾甲落。無甲你袂 control 袂控制，閣愛問物解無？無要緊，無要緊，予伊做，伊乖，聽，會曉聽無？會啊。啊，欲問啥物，嘛知無了，無定做無轉來，你袂知做人啊，無定做嘛去我去了，無定做嘛毋知，無定做買當買當賣哦。啊，阿伯愛問你解無？阿伯會使問無？你有走無？你有講我，我叫你當講，風出入出入有無？哦，好好。欸，我閣來，我毋是講來了無來，來了我閣來。按呢證明大山跤逐個有通食，我有通來啊。了，若是漸漸有通食，我漸漸有通來。啊，了來了我本食無無無膽，我講經予予人聽。了後幾我欲講的經就是啥物啊？Nature's law，Nature's law，自然的老法。最最帶我去天頂，最最帶我落地獄，無人帶落，是自然家己愈浮佇天頂，家己愈落地獄。無人做愈，毋通死偌人。所以你若是做好，這個好的行，予你出世佇天頂；你若是做惡，伊拖你落地獄。啊！好似日我聽因果路人聽著哦，啊，伊會記插過條兩粒卵的會記哦，啊，你聽好看，正正是這個物件，因為伊會燒伊會罵，因為伊閣另外欲予伊罵食較好，伊講還卵較濟，還兩粒落去啦，啊，因為伊會閣拍倒轉來，雙雙按呢樣。有的查某囡仔阿媽叫伊買物件，衰死啊！一日工毋曉生，點鐘九啊一人啊！了媽後過出事的國愛了，伊講死鬼啊！我命是差不多水了，但是啊，目咧是毒拍照的目，自己做的，伊家己做的，伊蹂躪的阿媽，要罵蹂躪，袂袂走的。因果無幫你煞哦，你去共我因果講啊，sorry 啊，回毋著啊，無啊。啊，嗯。啊。金紙銀紙甲了無影的，無影的。人燒跤尾紙，人死了燒跤尾紙，伊是原因就是長山著高湯啊。人死了就叫做高高湯啊，高咧死人啊，了半暝真正寒，所以人摕這個漸漸燒嚇嚇嚇嚇了啊！人講啊，袂使斷啊，袂使斷啊！了彼個人啊，伊咧主人啊，樣好啊，紙予亂去用啊，了人摕來用，了咱這馬來亞熱甲半死啊，你閣佇下火，袂使斷，無影的。這個原因是在哪來？因在哪是寒的，點聲伊人嚇？因伊人頭路閣講袂使斷啊！了，你若斷了，伊看無路啊，無路去倒落地獄啊！逐逐个當人死了，希望欲去地獄，真正戇，毋通。我希望你人甲了去天頂。毋通想做路，甲了是講欲去地獄，欲去，好好咧，啥物過路鬼啊，食天啊，食天，驚死掂咧銀紙，或者 police 會落250塊啊！你知無掂咧紙這個路啊？啊，伊叫 littering，啊是無？欸，啊？個啥物名啊？當，愛無了，真正直直無了，所以我愛睏了，睏是嘛去睏？我無講死，我睏爾，睏啊。哦，若是無，咱來回向啊！你看回向，你看咱拜佛的人也是，逐做物該愛回向，咱的親情五月啊，跪落舉手。頭條咱愛布愛愛回向，咱的親情五月無了嘅，對我念，idam me ñātinam hotu，sukhita hontu ñātayo。Idam me ñātinam hotu，sukhita hontu ñātayo。第三道，idam me ñātinam hotu，sukhita hontu ñātayo。Idam me 今日我做的好，我分予我的親情五月。啊，阿公阿媽阿祖阿叔阿伯阿弟啥嘛，佮了我分。嗯，這擺就是這佛教，這話正式佛出來，都都佛的喙出來。啊，了今日恁做物好，你想出來頭一項三歸依有，歸佛歸法究竟頭早兩念，第二項你有聽經，第三項你有念五戒，第四項你有早起布施，第五項早起有人送袈裟，這個功德三嘛分予予親情五月，無聽著有個餓鬼日頭時伊無來，伊聽到下歌頭攏愛降福你，伊本來來了到呾，閣念這個回向經，伊人歡喜。平時你睇是這國的人，實在你無睇著真正濟个人，毋是人啊！特別聽了你怎麼驚啊？啥物假是啥物是好的，伊人知，到來到這擺，伊是人希望你分淡薄予伊功德。落落來，咱愛回向予這尪公神明帶到咱的厝厝內，了咱的厝邊。所以咱去一個一個，伊人鬥顧咱的家庭平安。對這項，咱回向予這 amanussa，巴利話 amanussa，毋是人，也毋是尪公，了毋知欲共你閣家己想就好。這個我分予布施予你，回向予你，所以對我念，ettāvatā ca amhehi。Sambhatam puñña sampadam sabbe deva sabbe satta sabbe bhutta anumodantu sabba sampatti siddhiya. Sadhu, sadhu, sadhu. Bhavatu sabba mangalam rakkhantu sabba devata sabba buddhanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba dhammanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba sanghanubhavena sada soti bhavantu te. 願予攏總平安。經有講八項，來咱這個布施真正大大的功德。嗯，頭一項就是送袈裟，這送袈裟啊，是逐過6月15佮9月15才和尚入山，在佇暗，了就就做袈裟主，伊是啥做爐主，顧這個和尚3月日，伊人會食，伊人會穿，伊人破病，伊人欲用的物件，攏總這袈裟主開做，啥做爐主的呢？伊顧這個，按和尚的責任，顧一界十分的完全。啊，得過了後，伊人有一個天生，巴拉拉瑪啊，巴巴拉拉那，伊人去佇寺媽的位，和尚佮和尚，你有做毋對，我會講你；我做毋對，你講我，感謝來感謝去，萬你才會進步。啊，咱到這個修這個高山，逐逐個和尚，顧伊人的戒，毋敢破伊人的戒。所以這個真正要緊。送袈裟功德真正大，講起來，你會記我逐馬早起，咱的這個，咱的羅伯馬拉怎啊講？這個，大大家啊，這個咱的佛佛的媽生佛了後，生這是達到太祖了後，7日後，伊死死了去出世佇29歲出家成道，然後尾來就成道，蘇多那那王可以看成個成四果羅漢，啊個成四果羅漢了後，蘇多那那死，像這啊巴扎巴蒂啊，這個伊 stepmother，會使講 stepmother 來做姨來，做姨尾來做二哥，啊咱伊家己做一條家私，古時做家私，毋是講人去掂去加，用慢慢去整去燙去修按呢，做一條家私要做咗幾若月去。所以送這個家私時，伊送，伊意思就講啊，你這個這個我的這個這個這個我的姊的囝，我顧較大漢才欲成佛，我真正歡喜，我欲送這個家私予佛，特別佛。我予伊魚較直較大大的功德，所以講予伊個伊個魚聽啊，有部魚，你送這個家私予桑卡，毋通送予我，啊，你這桑卡將你人送這家私，就是送予佛尊，毋是講送予咱那個地馬拉山啊，毋是佛尊，這個佛尊。古時去入團了，沙利布達、蒙格蘭納、阿蘭尊者咯、加薩巴，攏總甲了帶來，所以功德真正大。嗯，欲送家私，一年把你才會一一個案會使。